చర్చి గంట సంపూర్ణమైన దీర్ఘశాంతముతో ఉపదేశించుచు ఖండించుము, గద్దించుము, బుద్ధి చెప్పుము. 2 తిమోతి 4:2 వ్రాయబడి ఉంది. అమెరికాలోని ఓహియో రాష్ట్రంలో ఉన్న సిన్సినటి గ్రామంలో సెయింట్ ఫ్రాన్సిస్ డి సేల్స్ దేవాలయంలో ప్రపంచంలో అత్యంత పెద్ద గంట ఉన్నది. దాని బరువు 37,000 పౌండ్లు, అంటే 16,789 కేజీలు. మన లారీ ఎంత బరువుండునో ఆ గంట అంత బరువు ఉంటుంది. దాని వ్యాసము 9 అడుగులు, ఎత్తు 7 అడుగులు. దానిని జోసెఫ్ టి బుడెక్ అనే సంఘ సభ్యుడు చర్చికి బహుకరించాడు. ఆయన పేరుపై ఆ గంటను బిగ్ జో అందరు. దానిని 260 అడుగుల ఎత్తైన గోపురంపై ప్రతిష్ఠించిన తరువాత ఒకే ఒక్కసారి దాన్ని మ్రోగించారంట. అప్పుడు దాని శబ్దము 15 మైళ్ళ దూరం వరకు వినబడి చర్చికి సమీపంలో ఉన్న చాలా కిటికీల అద్దములు ఆ శబ్దమునకు బ్రద్దలైపోయినాయంట. అందువల్ల ఆ ఊరి వారందరూ దానిని మోగించరాదని తీర్మానించారు. దాని నాలుకను తొలగించి బయట నుండి సుత్తితో కొట్టే యంత్రాన్ని ఏర్పాటు చేశారు. దాని నాలుకను సిన్సినటీలో ఉన్న మ్యూజియంలో నేటికి భద్రపరిచారు. ఈ విషయంను చదివిన ఫాస్టర్ వాల్టన్ గారు సువార్త అనేకుల హృదయమును బ్రద్దలు చేసి వారిని మారు మనసు పొందినంతగా ఒప్పింపచేయను. కానీ మన క్రైస్తవులు సువార్తను అంత బలముగా వినిపించక, ప్రకటించక ఆ గంటను బయట నుండి చిన్న సుత్తితో కొట్టుకునుచున్నట్లు సువార్తను మెల్లగా వినిపింపచేయుచున్నారు. ఖండించుటకు భయపడుచున్నారు, బుద్ధి చెప్పుటకు భయపడుచున్నారు. అందువలన సువార్త చూపించవలసినంత ప్రభావము చూపించుటలేదు. మనం అట్లు ఉండక సువార్తను గంభీరముగా ప్రకటించు వారముగా ఉండవలెను అని ఆయన అభిప్రాయపడ్డాడు. మనం ఏదైనా ధైర్యంగా మాట్లాడాలి. ధైర్యంగా మనం చేసే పనిని నిజాయితీగా చేయాలి, గంభీరంగా కనిపించాలి. మనం ఆయన బిడ్డలము, ఆయన వారసులము. తన స్వరక్తమిచ్చి మనల్ని కొన్నాడు.